สบายดีพี่น้อง สบายดีพี่ป้าน้าอา เอฟซี สู่คู่สู่คนสู่หม่องสู่บ่อน ไป พบกับช่องน้องมินี่คือเก่าคือเดิมพี่น้อง เด้แม่ป๋องขี่ครับ อัน สวัสดีพี่น้อง ป้าดอน งานอีกแล้วพี่น้อง พากันออกงานอีกแล้วพี่น้องมื้อนี้ มีแต่งาน เป็นงานแต่งงานอีกแล้ว มีแต่งานเสียบ่ มีแต่งานเสีย บ่มีงานได้เด้อ พากันขี่ซาเล้งไปคือเก่าพี่น้องเอ้ย ขายข้าว คันเร่ง ยังเลยนี่เนาะเนี่ย ไป ขายข้าวอันซอยดอง ขายข้าวซอยดอง งานอีกแล้วพี่น้องเอ้ยมื้อนี้นะ ไปผูกแขนเพิ่นเนาะ เพิ่นมาแต่เที่ยว เที่ยวอยู่ที่ใดพุ่นล่ะ เพิ่นมาแต่ ขี่รถจักรอะไรพ่อเพิ่นไป ต่าง เออ อันนั้น ขี่นำเขานี่แหละวะ เออ ไปพี่น้องไป ซาเล้งขนส่ง ขนส่งพี่น้องเด้ ยังเออหงผู้หนึ่ง นั่งลุ่มก็ได้ย่า มาอีกแล้วผู้หนึ่ง เป็นหกในคันนี่ ขอบคุณเด้อป้าเด้อที่ให้ซาเล้งมาอัน คน ไปกับผัวเพิ่นว่าท่าน เพิ่นยังถ่าผัวเพิ่นปะขึ้น ขอบคุณเด้อป้าเด้อที่ให้ ที่ซื้อซาเล้งให้ ได้มาคนไปงานแต่งงานดอง ไปพี่น้อง มันจังบ่เดือง มาฮอดงานเลยพี่น้อง งานอยู่ภาคหลังเฮือนตัวนี้ไปอีก งานดองเลยพี่น้อง งานดองผู้เฒ่า หาก็สิกินดอง เพิ่นหาก็ปิดเพลงพี่น้อง ก็เลยเปิดคลิปได้ กินข้าวพี่น้อง มาเด้อพี่น้อง มาเด้อ สุขุสุคน กินข้าวนำกัน มีลาบซี้น มียำ แล้วก็มีทั้งแบบสุก แล้วก็แบบดิบพี่น้อง แตงโมอีก มีทั้งอาหารหวานคาว ข้าวต้มตัด ทอดปลา โอ้ หลากหลายพี่น้องเอ้ย โอ้ หลากหลาย หลากหลาย โอ้ มาเพิ่นเสิร์ฟมาเรื่อยๆ เรียงๆ เลย เอาแบบบ่อั้นเลยเพิ่นว่า เพิ่นกำลังสิจัดพิธีผูกแขนทางนั้น กำลังสิผูกแขนพี่น้องเอ้ย มุมทางไหนเด้เฮา สิหามุมก่อนพี่น้องเอ้ย กำลังสิผูกแขน เจ้าบ่าวก็ใส่เสื้อขาวเลยพี่น้อง เจ้าสาวเพิ่นก็ใส่เสื้อสีฟ้า ถ่ายหัวเจ้าบ่าวเจ้าสาวเขากำลังแต่งงานใหม่ เอาผัวใหม่เมียใหม่ เออ ผัวใหม่เมียใหม่มาเนาะ เออ ฉันกับกูก็มอบเองกับข้าขวัญ โอ้ย สิยากสิชาย เออ เดี๋ยวเขาพี่ เจ้านี่แหละผู้ แขนให้ตาพามก่อน เจ้าแม่เขาว่าเจ้าเนี่ยเป็นผู้ นั่งเฮียงเพิ่นก็สิเป็นลูกชายเพิ่นพี่น้อง ลูกชายเพิ่นก็ใหญ่แล้ว แต่ว่า เพิ่นก็กินดองนั่นแหละตะกี้นะ แต่ว่าเพิ่นได้พลัดพรากจากกันไปเนาะ หลายปีมากเลย ผูกคอปอต่อแขนให้พี่น้องเอ้ย เพิ่นก็เลยเฮ็ดพิธีผูกคอต่อแขนขึ้นใหม่อีก แขนฮับขวัญ ไหว้ไผ ไหว้ไผ แนะนำไว้ โดย แจ้ง เข้ามาเลยพี่ เออ ยับเข้ามา ยับเข้ามา ลูกหลานทั้งนั้น ถ่ายรูปบ่ให้วิดีโอ ยับเข้ามาเตือน ยับเข้ามา มืดเด้อ โดย มันตอบแสง ยับเข้า ยับเข้า เพิ่นว่า เอาเด้อมือนะเด้อ น้องเปิดมือนะ เออ คนเลย มาอยู่เฮือนอยู่ซานนำเนี่ย เอาเมียใหม่ กินดองใหม่บ่ เออ กินดองใหม่ได้นี่ กินตะกี้เพิ่นกินแล้วซะ อยู่คุกอยู่ตาราง อยู่ไสอยู่ไทยไปมาเนี่ย ให้เจ้ามาฮักษาตัวต่อเท่าปริญญาด้วยเถิด สาธุ ซ่าบ่ จับชา จับเหล้าที่จับชา จับเหล้า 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 คนลาว จับเหล้า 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 คนลาวนี่คือตาย จ้า เบียร์ ทอดได้น่ะ คนหลายสมควรพี่น้อง นี่ทางพี้ก็มี ไปโลด ไปโลด มาเอาคืนเลย ผูกแขนให้เพิ่น เพิ่นได้พลัดพรากจากครอบครัวเพิ่นไปเนาะ 10 กว่าปีพุ้นนะพี่น้อง จักประมาณ 10 เท่าไหร่บุ 13 ปีพุ้นนะจ๊ะ เพิ่นเขาก็ได้กลับมา ก็เลยได้ผูกแขนฮับขวัญให้เพิ่น แต่เราว่า เพิ่นเว้าหยอกกันบ่หรือจั่งใด เฮาก็บ่ฮู้ว่ากินดองไหมว่าซั่นนะ แต่กี้เพิ่นก็กินดองแล้ว เพิ่นเว้าหยอกกันซื่อๆ บ่หรือจั่งใด เฮาก็บ่ฮู้คือกันว่ากินดองไหม แต่ที่จริงก็สิแม่นผูกแขนครับ เขาสิย่อกันแล้ว ย่อพาขวัญ พี่น้องหมอดิ ไม่อยากถอยออกเด้อ บ่เป็นไรเด้อ อย่าไปเขา อย่าไปที่ทางเขา ความคนหลายสังเกตรถพี่น้องเอ้ย รถหลายโพดโพ สิได้เมือแล้วนะ เฮาก็ได้ออกมาแต่งานเพิ่นแล้ว อำลาพาจากไปเพียงเท่านี้เลยพี่น้อง พี่น้องหลายคู่หลายคนก็อาจสิบ่เข้าใจเนาะ ว่างานอิหยัง ว่าสิว่างานผูกแขนฮับขวัญเพิ่นเนาะ เพิ่นบ่ได้อยู่นำครอบนำครัวเพิ่น 10 กว่าปีแล้ว เพิ่นฮอดกลับมาแล้วก็เลยผูกแขนฮับขวัญฮับโชคว่าซั่นซะ หากซุเพิ่นเว้าหยอกกันว่าผูกแขนกินดองใหม่ว่าซั่น เพิ่นเว้าหยอกกันซื่อๆ สงสัย อำลาพาจากเพียงเท่านี้นะพี่น้อง อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันใหม่คลิปหน้า สำบายดี